하늘아버지의 포도원 하늘아버지께서 손수 땅을 파고 걸음을 주어 가꾸신 내 아버지의 포도원 그 포도원 한가운데 아름다운 찬 포도나무 한 그루 부지런히 땅을 파고 걸음을 주어도 열매 맺지 않는 가지들 잘라 밖에 던져 불사르고 열매 맺는 튼튼한 가지 깨끗하게 더 깨끗하게 못된 가지 잘라 주십니다 우리에게 생명을 주시는 주님 예수 그리스도시여 나의 찬 포도나무가 되시어서 오늘도 생명의 물 생명의 말씀을 우리에게 주시고 자라고 열매 맺게 하십니다 그러나 어디선가 불어온 바라만 줌 어디선가 날아든 새 한 마리 가지를 흔들고 부러뜨리고 그 주님 생명의 물 그 생명의 말씀을 빼앗아 나쁜 가지로 열매 맺지 못하는 가지로 그 포도원의 농부 나의 아버지가 오시고 잘리고 버려지고 메말라버린 가지로 나는 오늘도 아버지 손에 들린 복귀가 두려운 열매 맺지 못하는 나쁜 가지입니다 주님 나를 도우소서 주님 내게 오사 일하시옵소서 부지런한 손으로 아버지께서 친히 일하시고 아름다운 열매 좋은 열매 맺게 하옵소서 더 많은 열매를 아버지께 드리게 하옵소서 주 예수 그리스도시여 주님만이 나의 찬 포도나무가 되시오니 내게 그 생명의 은혜를 베푸소서 나를 좋은 열매 맺는 가지 되게 하옵소서 늘 주님의 말씀 안에 오직 주님 안에 거하게 하옵소서 주님을 떠나서는 살 수 없음을 알게 하시고 주님을 떠나고 말씀을 떠나는 어리석은 자 되지 않게 하옵소서 잘리고 버려지고 말라지고 불살라지지 않게 하옵소서 주의 성령을 나에게 주옵소서 그리하여 내가 주님 안에 주님은 내 안에 영원히 거하소서 오직 예수 그리스도만을 하나님의 아들이라 신하게 하시고 그리하여 예수 그리스도를 통하여 아버지는 내 안에 나는 아버지 안에 거하게 하소서 주께서 우리를 사랑하신 그 사랑을 우리로 알게 하시고 믿게 하사 하나님의 사랑 안에 거하게 하시고 하나님은 내 안에 거하소서 사랑 안에는 두려움이 없고 온전한 사랑이 두려움을 내쫓다니 그리스도의 온전한 사랑으로 우리 삶의 모든 두려움을 내쫓으소서 아버지께서 우리를 먼저 사랑하셨으니 아버지의 그 온전한 사랑으로 연약한 형제를 사랑하게 하옵소서 빌립과 같이 성령으로 충만하여 연약한 형제에게 말씀을 전하고 가르치게 하옵소서 주의 성령이 인도하심을 따라 어디든 행하게 하시고 주의 복음 전하게 하옵소서 너희가 내 안에 거하고 내 말이 너희 안에 거하면 무엇이든지 원하는 대로 구하라 그리하면 이로리라 말씀하신 주님 하나님의 말씀으로 충만하여 아버지의 뜻을 따라 주의 말씀으로 기도하게 하옵소서 많은 열매를 구하게 하시고 마침내 주께서는 이루소서 많은 열매를 맺게 하옵소서 그리하여 주님의 제자가 되게 하시고 예수님처럼 나도 참 포도나무 되어 하나님 내 아버지는 영광 받으소서 마침내 온 땅이 구원을 받아 우리 주님 그 생명으로 생명의 강줄기 가운데 생명을 누리며 살아가는 아버지의 낙원에 참된 포도나무 되게 하옵소서 온 세상의 모든 나라는 여호와의 것입니다 여호와는 모든 나라의 주제이십니다 땅의 모든 끝이 여호와를 기억하고 돌아오며 모든 나라의 모든 족속이 주의 앞에 예배하리니 세상의 모든 풍성한 자가 먹고 경배할 것이오 진토 속으로 내려가는 자 곧 자기 영혼을 살리지 못할 자도 여호와 앞에 절하리로다 나의 찬송은 오직 주께로부터 온 것이니 쥐를 경애하는 자 앞에서 나의 서원을 갚을 것입니다 오직 여호와 하나님만 우리 구주 예수 그리스도만 영광을 받으소서 오늘도 부지런한 손으로 못된 가지를 자르시고 깨끗하게 더 깨끗하게 하시는 우리 구주 예수 그리스도의 이름으로 기도합니다 아멘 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 아멘